นี่ก็เป็นภาพกวางป่าอยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยเด้ ตอนเช้ามื้อนี้ผู้ข้า ป่าทองคำพาชม พามาชมกวางเด้ นานแล้วบ่ได้มาเอาภาพกวางป่ามาให้เบิ่งมาให้ชม มื้อนี้มาภาพกวางป่าเด้ กวางน้อย กวางน้อยพี่น้อง เพิ่นนอนเฮียงเดียวใส่หลายเลยนี่ สามโตตัวนี้ นี่นั่งนอนเฮียงเดียวง่ายๆนี่ บางคนกะสิบ่จักว่ากวางป่าเป็นได้ได นี่แหละคือเป็นภาพกวางป่าเด้ เพิ่นนอนเคี้ยวเอื้องเลยนี่ ตอนเช้ามื้อนี้พาเบิ่งกวางป่า มีทั้งกวางน้อยกวางใหญ่ แต่ว่ามามื้อนี้มีแต่กวางน้อยเด้ กวางใหญ่บ่ค่อยเห็นเว้ย มามื้อนี้ ปกติสิเห็นได้กวางใหญ่ แต่มามื้อนี้เห็นแต่กวางน้อย เพิ่นนอนเคี้ยวเอื้อง ผู้ข้าปานทองคำพาชมมื้อนี้พาเบิ่งกวาง เคยแต่พาเบิ่งงานแห่นั่นแห่นี่เนาะ งานแห่ แห่พระบ้านนั้นบ้านนี้ หรือว่าหมอลำซิ่ง มื้อนี้พาเบิ่งกวางโดยตรงเลยมื้อนี้ นี่กวางน้อย กวางน้อยได้ กวางบ่ใหญ่ได้ กวางบ่มีเขาว่าง่าย ปกตินี่สิมีตัวใหญ่ได้ มามื้อนี้บ่มีตัวใหญ่ มีแต่กวางน้อย ถ้าตัวใหญ่มันสิมีเขาได้ กวางผู้นี่สิมีเขาได้ ถ้าอันกวางซุมมันหูพีวีนี่คือเป็นกวางตัวแม่เด้ บ่แม่นตัวผู้นี่ เบิ่งแล้วนี่ มีแต่กวางตัวแม่ ตัวผู้บ่มี ว่าง่ายนี่ มีแต่ตัวแม่นี่ นี่แหละคือกวางป่า บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยแล้วนี่ ไก่ป่าก็หลายได้แถวนี้ ไก่ป่าก็หลายได้ อันโคกป่ากุง บ้านโคกสะอาด ตำบลนาตาลนี่ ไก่ป่าก็หลายได้ บ่แม่นมีแต่กวางนะ ไก่ป่าก็บ่อึด ป่ากุงมัน มื้อนี้ผู้ข้าปานทองคำพาชมพาเบิ่งกวาง กวางน้อยนะ บ่มีกวางใหญ่